안녕하세요. 오늘은 헌신을 위한 메시지 6번째 시간으로 그 승선표를 보자고요 라는 제목입니다. 우리 믿는 자의 가장 큰 바람은 무엇입니까? 저의 청년 때 목사님께 하나님께서 우리에게 원하시는 삶은 어떤 삶입니까? 하고 묻자 목사님께서는 제게 성령 충만을 받으라고 하셨습니다. 그날부터 저는 성령 충만을 받으려고 얼마나 많은 노력을 했는지 모릅니다. 자, 여러분 어떻습니까? 여러분은 성령 충만을 받으셨습니까? 네, 저는 그 어떤 날 드디어 이 소원 성령 충만을 받게 되었습니다. 어떻게 받았냐고요? 바로 성령은 우리 구주 예수 그리스도로 말미암아 우리에게 풍성히 부어주사 하신 이 말씀을 깨닫게 된 것입니다. 그렇죠. 예수님을 믿을 때 예수님을 나의 구원자와 주인으로 모셨으니까요. 문제는 우리가 이 예수님의 은혜를 얼마만큼 믿는가에 달려 있습니다. 자, 제가 영국 한 청년의 미국에 돈 벌러 가는 얘기를 하나 해드리겠습니다. 그는 배삭과 비용을 위해 온갖 굳은 일을 해 돈을 모았습니다. 그리고는 먹을 식량, 지금으로 말하면 라면, 빵, 치즈 등을 잔뜩 쌌습니다. 드디어 출발할 때 그는 수평선 너머에 가물거리는 고향 땅을 바라보며 반드시 성공해서 다시 돌아오리라 굳게 다짐했습니다. 이렇게 가는 동안 일주일쯤 지나자 그만 준비한 식량이 떨어지기 시작했습니다. 그래서 빵을 몇 등분으로 나눠 먹음으로 며칠을 견뎠는데 열흘이 지나자 그마저 다 떨어져 이제 먹을 것이 없게 되자 물만 먹고 견디기 시작했습니다. 이렇게 견디는 것도 하루 이틀이지 아직도 일주일이 남아 견딜 수가 없게 되자 그는 쥐가 부러웠습니다. 쥐에게는 쓰레기통에 얼마든지 먹을 게 있으니까요. 할 수 없이 그 역시 드디어 쓰레기통을 뒤지다가 그만 안 되겠다 싶어 식당에 가서 어떤 일이든 할 테니 제발 먹을 것 좀 주세요 하고 부탁했습니다. 식당 직원이 아니 충분히 먹을 수 있는데도 왜 굶었어요 하면서 다시 말하기를 그럴 리가 없는데 자 그러면 그 승선표를 좀 보십시다 해서 그 청년은 지갑 속에 구겨져 있는 승선표를 꺼내 주었습니다. 직원이 자 여기 이렇게 밥값이 다 포함되어 있었잖아요. 이런 참. 청년은 아니 그러면 이미 밥값이 뱃삭 속에 다 있었다고요? 그렇습니다. 여러분 이 얘기는 남 얘기가 아닙니다. 허기야 저도 예전에는 이 약속해 주신 말씀이 이미 있었는데도 몰랐다니까요. 자 우리 이 승선표인 성경 말씀 디도서 3장 6절을 찾아보십시다. 저 역시 성경이 이토록 말씀해 주셔서 알게 됐지 제가 어떻게 알았겠습니까? 자 디도서 3장 6절 제가 읽겠습니다. 성령을 우리 구주 예수 그리스도로 말미암아 우리에게 풍성히 부어 주사. 그렇습니다. 그리스도로 말미암아 우리에게 풍성히 부어 주사. 자 여기 이 풍성의 뜻이 바로 충만이 아니겠습니까? 풍성히 부어 주사는 주인 되신 성령님의 완전한 통치를 말하는 것입니다. 자 이제 이 풍성히 부어주사 하신 이 말씀이 믿어지십니까? 그렇기에 알고 보면 이 성령 충만도 믿음으로 받는 것입니다. 자 제가 이 시간 성령 충만 즉 디도서 3장 6절을 다시 읽겠습니다. 지난번에 나눈 디도서 3장 5절부터 오늘 말씀 6절까지 읽겠습니다. 우리를 구원하시되 우리의 행한 바 의로운 행위로 말미암지 아니하고 오직 그의 긍휼하심을 쫓아 중생의 씻음과 성령의 새롭게 하심으로 하셨나니 성령을 우리 구주 예수 그리스도로 말미암아 우리에게 풍성히 부어 주사. 아멘. 그렇습니다. 우리는 이 말씀대로 구원도 행위가 아닌 은혜로 받지만 성령 충만 역시 하나님의 긍휼히 여겨주시는 은혜로 받는 것입니다. 이 시간이 끝나면 지금 바로 디도서 3장 5절과 6절을 확인해
보십시오. 거기에 마지막 부분 성령을 우리 구주 그리스도로 말미암아 우리에게 풍성히 부어주사. 아멘. 자, 이 말씀이 믿어지는 분들은 성령 충만케 해주신 주님께 감사 기도를 하십시다. 기도하십시다. 달고 묘한 그 말씀, 생명의 말씀은 귀한 그 말씀 진실로 생명의 말씀이 나의 길과 믿음 밝히 보여주니 아름답고 귀한 말씀 생명샘이로다. 아름답고 귀한 말씀 생명샘이로다. 아멘.